บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้า มาใจ๊ไฟ ไฟสำรองของเครื่องเน่อ ศรัทธาญาติโยมตังหลายเนาะ วันนี้ได้ไปทำกิจกรรม ไปร่วมงาน งานบุญ บำเพ็ญกุศลอย่างในงานศพของโยมแม่อุ๊ยหม่อนใส เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ อุบาสิกา บอกเล่าถึงคนบ้า ครอบครัวคลื่นสีขาวของเฮา โอ้ มีก๋านมีงาน มีกิ๋นมีตานของครอบครัวคลื่นสีขาว บ่ว่าตี้ไหนตางใด เปิ้นไปจ้วยเหลือเตื้อเติมตลอด ไปฮ่ายไปฮอม ไปสมทบร่วมบุญตลอด อันนี้ตี้งานรดน้ำดำหัวตี้ผ่านไปก็มาเป๋นเจ้าภาพสร้างหื้อกับครอบครัวครูบาอาจ๋ารย์คลื่นสีขาว 1,000 บาท บ่เต้าแต่ของตั๋วของโยมสมพรเองยังบอกเปื้อนฝูงมิตรสหายร่วมบุญตวย ตั้งอกตั้งใจ๋ว่าจะมาร่วมบุญในงานรดน้ำดำหัววันตี้ 8 ตี้ผ่านมานั้น เตรียมตั๋วกั๋นแล้ว นัดกับคุณโยม ญาติโยมเปื้อนฝูงของเปิ้นว่าจะมารดน้ำดำหัวครูบาอาจ๋ารย์ เอาเปื้อนมานอนตี้บ้านว่าอั้น เป๋น ปรากฏว่าโยมแม่อุ๊ยหม่อนบ่สามารถจะอยู่ต่อได้แล้วเนาะ อายุ 94 ปี๋ ได้มาเสียชีวิตจากไป ก็เลยตั้งศพบำเพ็ญกุศลตี้วัดป่าเหมือด วันนี้ทำก๋านฌาปนกิจนะ อาตมาได้ติดต๋ามข่าวสารก๋านเสียชีวิตของอุ๊ยหม่อนมาหลายวันแล้ว ช่วงตี้มีงานของวัดบรรพตสถิต ก็งานรดน้ำดำหัว อาตมาก็ห่างจากข่าวสารนี้ไปสักระยะหนึ่ง 2-3 วัน คืนตี้ผ่านมาก็ได้ทักไปกับโยมสมพรว่า งานศพของอุ๊ยหม่อนเปิ้นจะฌาปนกิจบ่าใด โยมเปิ้นก็บอกว่าวันนี้ วันพูกบ่าเจ้า วันพูกแล้วอาจ๋ารย์ โอ้ วันนี้ก็มาผ่อ ความจริงก็มีตารางงานตี้จะต้องทำตี้วัดบรรพตสถิตหลายอย่างอยู่ แต่เมื่อทราบว่าวันนี้ละเป๋นวันสุดท้ายศรัทธา เนาะ งานอย่างอี้มันบ่ใจ้งานตี้ทำได้หลายๆ ครั้ง สำหรับของอุ๊ยหม่อน อุ๊ยหม่อนอยู่กับลูกกับหลานกับญาติกาวงศ์วาน วันนี้เป๋นวันสุดท้ายของเปิ้นแล้ว จะไปวันอื่นก็บ่มีแล้วนะ ก็เลยว่า มันเป๋น จะหาตางไป จะหาตางเดินทางไปหื้อได้ วันนี้จริงๆ แล้วก็บ่ รถก็บ่มี ศรัทธาญาติโยม คนขับรถก็บ่มี รถก็บ่อยู่นี่ คนขับรถเปิ้นไปงานศพเหมือนกั๋น งานศพญาติตี้ดอยสะเก็ดเนาะ เปิ้นได้เดินทางไปตะวาแล้ว เอายืมรถไป เพื่อจะไปงานศพของญาติ เปิ้นก็ว่า ไปเต๊อะ อี้เนาะ เฮานึกว่าเฮาบ่มีหยัง ถึงมีหยังก็คงจะมอบหื้อเปิ้นไปเหมือนเดิมนั่นแหละ เพราะว่าเมินนานเปิ้นจะขอความอนุเคราะห์จากเฮาเตื้อนึ่งเนาะ มาอยู่จ้วยสนองงานนี้เมินนานแล้ว ก็หื้อเปิ้นไป ตั๋วเก่าวันนี้ก็ออกรายก๋านแล้วก็เซาะหารถเนาะ ต๋อนเจ๊าจัดรายก๋านเสร็จก็เซาะหา จะเอารถเพื่อจะเดินทางไปเจียงใหม่ ก็บังเอิญว่าได้รถตี้เปิ้นขับ เปิ้นฮ้องว่ารถแก๊ปอี้กะเนาะ ตี้เปิ้นฮับจ้างอยู่ตี้ลำปาง โยมแม่น้อย อินยาศรี ได้เมตต๋าติดต่อประสานมาหื้อ ตะกี้มาเถิงแล้วจะจ่ายสตางค์ เปิ้นว่า โอ้ อาจ๋ารย์แม่น้อยจัดก๋านแล้วอะ ก็เป๋นจะตานะบุญอีกอย่างนึ่ง ศรัทธาเหย จะมาจะไปตี้ไหน ได้รับความสะดวก ก็คงเป๋นเพราะเฮาได้ทำหน้าตี้อยู่ตรงนี้ ศรัทธาญาติโยมเปิ้นฮู้เปิ้นหัน เปิ้นหันกิจกรรมตี้เฮาทำ เปิ้นก็อยากจะได้บุญตวยเนาะ ก็ขออำนวยปอนหื้ออุ๊ย อันญาติโยมของอุ๊ยหม่อนใส หม่อนใส รัตนังเนาะ เปิ้นได้ต้อนรับขับสู้ดูแลอาตมา ไปบ่ปอ เฮาไปฮอมเปิ้น เปิ้นก็ฮอมคืนมาแหม ถวายก้าน้ำมันรถอาจ๋ารย์กลับมา ว่าจะมาจ่ายก้าน้ำมันรถซ้ำเปิ้น คนขับรถเปิ้นบอกว่าโยมแม่น้อย อินยาศรี จ่ายหื้อแล้วนะ ซ้ำเท่ากับว่าตี้เปิ้นถวายก้าน้ำมันรถมา ก็เอาไปใจ๊วันอื่นครั้งอื่นเนาะ คุณโยมเจ๊หมวย แล้วก็คุณโยมสมพร รัตนัง และครอบครัวลูกหลานของเปิ้นเนาะ แสดงความเสียใจ๋กับก๋านเสียชีวิตจากไปของอุ๊ยหม่อน อุ้ยหม่อนคำใส รัตนัง วันนี้ได้หันหน้าต๋าลูกหลาน ได้อู้ได้จ๋ากับเปิ้นก็สบายใจ๋ศรัทธา บ่ใจ้สบายใจ๋ตี้อุ้ยหม่อนได้เสียชีวิตจากไป สบายใจ๋ตี้ก๋านมีชีวิตของอุ้ยหม่อนได้สร้างลูกสร้างหลาน สร้างบริวารตี้มีคุณภาพ โยมสมพรนี้เป๋นลูกสะใภ้ของโยมหม่อน แต่ว่าไปอยู่กับโยมหม่อนตั้งแต่แต่งงานไปก็เอาโยมหม่อนเป๋นแม่ กึ๊ดว่าโยมหม่อนนี้เป๋นแม่ โยมหม่อนติดเตียงอยู่หลายปี๋ โยมสมพรนี้มีเวลาไปหาเกือบจะทุกวันนะ คือดูแลโยมหม่อนทุกวัน เข้าห้องน้ำห้องท่าเปิ้นจ้วยเหลือตั๋วเองบ่ได้ ดูแล บ้านเฮาว่าจ่าขี้จ่าเยี่ยวอะเนาะ จ่าขี้จ่าเยี่ยว อาบน้ำหื้อกับอุ้ยหม่อนทุกวัน กับลูกของอุ้ยหม่อนอีกคนนึ่ง จ้วยกั๋นทุกวัน อุ้ยหม่อนเปิ้นก็หื้ออัน หื้อศีลหื้อปอนทุกวันเหมือนกั๋นนะศรัทธา อุ้ยหม่อนก็จะหื้อศีลหื้อปอนทุกวัน เป๋นกำปอนตี้ดีตี้ทำหื้อลูกหลานอยู่ใก้แล้วมีความสุข อุ้ยหม่อนเปิ้นว่า โอ้ เปิ้นเนี่ย เยียะหื้อลูกหื้อหลานลำบาก ต้องมาดูแล เอา เจาะได้ เจาะได้ เจาะไปเลย ถ้ามันเสียงดังอาจ๋ารย์จะอันเข้าเพลงเอา จ้ะ เปิ้นมาเยียะก๋านตวยศรัทธาญาติโยม เปิ้นมาถามว่าเจาะอันสว่านได้ก่อได้เนาะ ถ้าได้ยินเสียงต๊อกๆ แต๊กๆ อย่างศรัทธาก็เข้าใจ๋เอาเนาะ ศาลามาเยียะก๋านตี้กุฏิอาตมา อู้เถิงตะกี้เนาะ โยมอุ้ยหม่อนเปิ้นก็ว่า โอ้ย อี่แม่นี้เป๋นบาปเป๋นกรรมเนาะ หื้อสูมาจ่าขี้จ่าเยี่ยวเนี่ย เปิ้นเจาะไปเนาะ ศรัทธาเสียง ฟังเสียงเปิ้นเจาะไปเนาะ ช่างเปิ้นทำงานจะบ่หื้อดังก็บ่ได้ แป๊บเดียวศรัทธาเปิ้นเจาะอันนี้ ถ้าจะเรียบร้อยละเนาะ แต่ก็อุ้ยหม่อนก็แก้ไขด้วยก๋านหื้อปอนลูกหลานว่า โอ้ บุญกุศลตี้ลูกเต้า เข้าปันตังหลายได้จ่าได้ป๋งได้ดูแลแม่ลูก จงเจริญรุ่งเรือง งานในชีวิตต่างๆ หื้อมั่นขวัญ อย่าไปเจ็บ อย่าไปเป๋น สุขภาพหื้อแข็งแรงตลอดไป หื้อปอน ก็ถือว่าเป๋นผู้ตี้ หม่อนเป๋นผู้ตี้จิตใจ๋ ลูกหลานตังหลายก็เช่นเดียวกั๋น ธรรมะอยู่ในจิตในใจ๋ ถ้าจะแล้วละเนาะ ถ้าจะแล้วละ มันเป๋นหยังศรัทธา อ้าว วันนี้ก่อนนี้มีโอกาสไปจุ่งศพอุ้ยหม่อนนะ อายุ 94 ปี๋ ไปสุสานป่าจ๊า เมรุบ้านป่าเหมือดนะ เมรุของบ้านป่าเหมือด บ้าน อำเภอสันทราย ก็ได้ไป ถือว่าได้ไปเป๋นตั๋วแทนนะ ศรัทธา เป๋นตั๋วแทนของครูบาอาจ๋ารย์คลื่นสีขาวเนาะ เฮาทำกิจกรรมอยู่ตวยกั๋นเป๋นครอบครัว ไปก๋านไปงานตี้ไหน มีกิ๋นมีตานตี้ไหนเนี่ย เฮาขาดกั๋นบ่ได้เนาะ โยมอย่างตี้ว่าเป๋นลูกเป๋นหลานเนี่ย โยมสมพรนี่ โอ้ มีก๋านมีงานคลื่นสีขาวฮับเป๋นเจ้าภาพ อันโน้นอันนี้หื้อกับหมู่เฮาตลอด เมื่อมีก๋านมีงานกับเปิ้นเนี่ย เฮาก็บ่ทอดบ่ทิ้งกั๋น ครูบาอาจ๋ารย์บ่ได้ไปก็ฝากปัจจัยไปหื้อไปฮอม หลายรูปหลายองค์ก็ได้เดินทางไป บังเอิญว่าวันนี้ไปก็ได้ไปปบกับญาติธรรมอีกท่านนึ่ง จื้อว่าโยมเจ๊มวย เป๋นเจ้าของร้าน เป๋นเจ้าของร้านก๊าตี้ตลาด ตลาดอยู่ในสันทรายหั้นนะ ศรัทธาญาติโยม ก็ถือว่าเป๋นอุบาสิกาอีกท่านนึ่งตี้ตื่นเจ๊า ศรัทธา ตื่นตี 2 ตี 3 มาเตรียมครัวจะขายในกาดเปิ้นเนาะ เตรียมครัวขายก็ได้ฟังธรรมะทุกวัน วันนี้ได้ฟังว่าอาตมาจะไปจากรายการธรรมะของต๋อนเจ๊านะ โยมเจ๊มวยเนาะ ก็ได้มาร่วมงาน อายุได้ 70 ป๋ายแล้วกาเนาะ โอ้ ก็ยังดูแข็งแรง ดูสุขภาพดีมาก จิตใจ๋น่าอิ่มบุญ ตลอดเถิงได้ปบปะกับศรัทธาญาติโยมหลายท่านตี้เป๋นแฟนรายก๋านของคลื่นสีขาวของเฮา ในวันนี้ ถ้าบ่ไปงานศพของอุ๊ยหม่อน ก็บ่ได้ปะเปิ้นเขานะ วันนี้ไปงานศพอุ๊ยหม่อนก็ทำหื้อสะพานบุญของอุ๊ยหม่อน ทำหื้ออาตมาภาพได้ปบปะศรัทธาญาติโยมหลายท่านหลายคนเนาะ เอ้า ศรัทธาญาติโยมได้ไปทำกิจกรรมอันเป๋นบุญเป๋นกุศลมา ก็เอามาฝากกับศรัทธาญาติโยมตวยเนาะ หื้อศรัทธาท่านเจ้าได้อยู่ดีมีสุข ได้มีอายุมั่นขวัญยืน หื้อได้มั่งมูลตุ้นเต๊า หื้อได้เป๋นเจ้าเข้าเจ้าของทรัพย์สินท่านเจ้า หื้อเนืองนองเงินทอง หื้อไหลมาเทมา ท่านเจ้าตังหลายปรารถนาสุขสมบัติ มนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ ก็ขอความปรารถนาของต้านเจ้าจงสำเร็จโดยพลัน จงสำเร็จโดยพลัน วันนี้เข้ารายก๋านจ๊าไปหน่อย ก็คงจะบ่ได้อู้สารธรรมนักหนาหยังเนาะ ก็เอาสารธรรมสำหรับปี๋ใหม่สงกรานต์ตี้จะเถิงนี้ ศรัทธาอี่ป้ออี่แม่ตังหลาย วันตี้ 13 ก็จะเป๋นวันสังขารล่องเนาะ 13 เมษายนนี้เป๋นสังขารล่อง สังขารล่องแปลว่าอะหยัง สันธาน บ่าก่อนคนเฒ่าคนแก่ว่า โอ้ ถ้าเถิงวันสังขารล่องนี้ บ่าแลงนะ บ่าแลงของวันก่อนจะสังขารจะล่องนั้น เขาจะต้องเผี้ยวพัดปัดกวาดปันจ่องห้องหอ เอาอะหยังตี้มันเป๋นขยะไปไว้หน้าบ้าน เอาไปทิ้ง ไปไว้หน้าบ้าน เผี้ยวพัดปัดกวาด อันบ้านช่องห้องหอหื้อดี ถ้าปู่สังขารเข้ามาบ้านเก็บ มาทำความสะอาดหื้อเฮา มาเก็บมาเผี้ยวของเองเนี่ย เฮาจะอยู่บ่ม่วนกิ๋นบ่หวาน ว่าอั้นนะ เปิ้นว่าจ้างว่าเหียนะ หื้อเฮาเผี้ยวพัดปัดกวาด ใผเป๋นลูกเป๋นเต้า เป๋นลูกเป๋นหลาน ญาติกาวงศ์วานปี้น้อง จ้วยกั๋นหมด ศรัทธา เผี้ยวพัดปัดกวาดบ้านช่องห้องหอหื้อสะอาดสะอ้าน เช็ดถูหม้อน้ำหม้อเนิ้ม ล้างกั๋นหื้อหมด ตั้งน้ำใหม่ สะอาดสะอ้านนะ กั๋วปู่สังขารมาเยียะหื้อ ถ้าปู่สังขารมาเยียะหื้อนี่บ่เป๋นมังคละ บ่เป๋นมงคล ก็ต้องทำเอง เป๋นกุศโลบายหื้อลูกหื้อหลานได้ทำงาน ซึ่งเป๋นปริศนา เป๋นนัยยะเนาะ เป๋นนัยยะบอกหื้อเฮาตังหลายว่าสังขารตี้ล่วงไป ล่วงไป เฮาแก่ไปเนี่ย เฮาอยู่มา 1 ปี๋นี่ โอ้ บางเตื้อบ้านมันอุก มันรก มันรกรุงรัง ปี๋ใหม่นี่คนจะมาแอ่ว จะมาแหวงอะ ศรัทธา ถ้าเฮาบ่เผี้ยว บ่พัด ปัด บ่ปัด บ่กวาดหยัง โอ้ มันก็จะเป๋นขยะอุกยุกอยู่อย่างเก่า คนมาหันก็อายหื้อเปิ้น แล้วสิ่งสำคัญก็คือถ้าเฮาเผี้ยวพัดปัดกวาดเหีย บ้านมันก็จะน่าอยู่ น่าอาศัย สุขภาพพลานามัยก็ดี สังขารตี้ผ่านไปก็จะได้เป๋นสังขารตี้ดี สังขารก็คือก๋านปรุงแต่งนะ จริงๆ แล้วกำว่าสังขารก็คือก๋านปรุงแต่ง สิ่งตี้ปรุงแต่ง สิ่งตี้ปรุงแต่งขึ้นมา ถ้าเฮาดำริกึ๊ดเรื่องนู้นเรื่องนี้ เปิ้นเรียกว่าก๋านปรุงแต่ง สังขารอีกอย่างนึ่งนะ ก็คือก๋านปรุงแต่ง ปรุงขึ้นมาโดยธาตุสี่ อินทรีย์หก ธาตุดิน ธาตุน้ำ ธาตุลม ธาตุไฟ สิ่งเหล่านี้มันปรุงแต่งขึ้นมา มันปรุงแต่งถูกสมมุติเป๋นตั๋วเป๋นต๋น เป๋นคน เป๋นบุคคล เป๋นเรา เป๋นเขา แล้วตั๋วสังขารนี้มันเป๋นสิ่งตี้บ่เตี้ยง เป๋นตุ๊กข์ เป๋นอนัตตา มันจะผ่านไป สังขารหรือว่าวัยะ หรือว่าอายุนี้มันคือสิ่งตี้ผ่านไป ตี้เสื่อมไป โอ้ อายุเต้าใดอี้นะ ถ้าจะถามว่าเสื่อมไปเต้าใดแล้ว เสื่อมไปเต้าใดอี้แล้ว มันบ่เหมาะ เปิ้นใจ๊กำว่าอายุ อายุแปลว่าความเสื่อมนั่นเอง อายุได้เต้าใด 19 ปี๋ แสดงว่าเฮาแก่มา 19 ปี๋แล้ว เสื่อมมา 19 ปี๋แล้ว เสื่อมจากอะหยัง เสื่อมจากตั๋วน้อยๆ นะเนาะ เสื่อมจากตั๋วน้อยๆ คือตั้งเป๋นทารกะเด็กน้อยตี้เป๋นจุติมาเป๋นตั๋วเป๋นต๋น อยู่ในต๊องในไส้จากวันเป๋น 2 วัน ยาวมาเป๋นกี่ปี๋ก็ว่ากั๋นไปเต๊อะ อันนั้นคืออายุของคนเฮา ความเปลี่ยนแปลงตี้เกิดขึ้นนะ เรียกว่าเป๋นความเสื่อม เฮาจะว่าความเจริญเนี่ย ก็ได้นะ เจริญเติบโตขึ้นอี้ลอ แต่จริงๆ แล้วก็คือวันผ่านไปนั้น เฮาก็ผ่านวัยผ่านอายุมา ผ่านสิ่งตี้เรียกว่าอายุ ผ่านไป วันคืนวันก็กลืนกินสรรพสิ่ง กืนกิ๋นตั๋วมันเอง กืนกิ๋นอายุเฮาไป ความเสื่อมร่างก๋ายของเฮาไปตวย ศรัทธา ฉะนั้นเปิ้นเมื่อเถิงปี๋ใหม่เถิงสงกรานต์ เปิ้นก็เป๋นปริศนาหื้อเฮาได้กึ๊ดว่า โอ้ เป๋นก๋านบอกหื้อเฮาฮู้ บอกหื้อเฮาทราบว่าสังขารนั้นมันผ่านไป คืนวันเดือนปี๋มันได้ผ่านไป ปี๋ใหม่ได้มาเถิงแล้ว บอกเตือนใจ๋หื้อเฮาได้ฮู้ อายุขัยของเฮามันล่วงมาแล้วเต้าใด ได้กระทำสิ่งใดเป๋นชิ้นเป๋นอัน อันจะสามารถเป๋นเครื่องหมายจีวิตในระยะเวลาเช่นนั้นได้ บ่หื้อใจ๋เฮาต้องว้าเหว่เหว่ว้า หื้อได้ทำสิ่งตี้ดีมีหลักประกั๋นจีวิต ถ้าว่าจีวิตตี้ล่วงมาด้วยความประมาทมัวเมา จะได้เลิกหันมาตั้งใจ๋อย่างเด็ดเดี่ยวทำสิ่งตี้ดี หื้อจีวิตต่อๆ ไป อันนี้คือเป้าหมาย จ้วยเตือนหื้อเฮาได้ชำระสะสางทั้งร่างก๋ายและจิตใจ๋หื้อสะอาด ใจ๊สติปัญญาแก้ไขปรับปรุงเตรียมตั๋วสำหรับตี้จะอยู่ต่อไปในอนาคต บ่ว่าจะทำก๋านทำงานอยู่ ก็ต้องอยู่ด้วยความเป๋นคนตี้ฮู้จักกตัญญูกตเวที ฮู้บุญคุณของแผ่นดิน ฮู้บุญคุณของป้อแม่ ปู่ต๋าน้าลุงตี้เลี้ยงดู ตลอดเถิงบุญคุณต่อผู้บังคับบัญชาคนตี้ดูแล หื้อร่มหื้อเงาในก๋านทำงานแก่เฮามา ปี๋ใหม่นี้ก็มีพิธีต่างๆ ตี้มันเป๋นประโยชน์ ศรัทธาญาติโยม โดยเฉพาะในวันสงกรานต์นี้ เปิ้นบอกว่าสิ่งตี้แฝงไว้ในวันสงกรานต์มีหลายอย่างตวยกั๋น เมื่อวันสังขารล่องนี้ก็มีปริศนาว่า หื้อเผี้ยวหื้อผัด หื้อได้ฮู้ได้หัน ทำความสะอาดตึงร่างก๋ายตึงจิตใจ๋นะ พอวันเหน้าวันเนา วันห่อข้าวต้มข้าวหนมนั้น เปิ้นก็นิยมว่า วันนี้บอกหื้อลูกหื้อหลานเน่อ วันนี้ห้ามแจ้งห้ามด่าป้อแม่ก็เหมือนกั๋น มึดโขดเกลียดเปียงใดก็ห้ามแจ้งห้ามด่าลูกหลาน ห้ามด่าคนตังหลาย หื้ออดทน ฝึกอดทน ฝึกบ่ด่าสักวันมันมีความสุขแล้วนี่ ลูกหลานเข้ามาหา ลูกหลานมาแอ่ว ลูกหลานทำผิดหยังก็ยิ้มเหีย ยิ้มเหีย บอกเหีย ไปเยียะอย่างอั้นเน่อลูกหลานเน่อ เนี่ย ถ้าเป๋นคนเตี้ยนนี่เอ็กใส่งนๆ ด่าเขาน่ะ เพราะว่าเฮาบ่ด่าเขา ลูกหลานก็มีความสุขนะ ศรัทธา ตั๋วเฮาเองก็ วันนี้ได้ฝึกฝน ฝึกอดทน 1 วัน บ่ได้ด่าใผ ก็มีความสุข ศรัทธา บ่หื้อด่า กล่าวกำด่า กล่าวกำตี้มันทำหื้อคนอื่นบ่สบายใจ๋ ด่ากั๋น ว่ากั๋นนี่มันบ่เป๋นมงคล บ่เป๋นมังคละ คนตี้ถูกด่าก็บ่ม่วนอกบ่ม่วนใจ๋ เอกเนาะ ปี๋ใหม่บ่อยากหื้อคนตี้เฮาฮัก ลูกหลานบ่สบายใจ๋ เฮาก็อดด่าเอา ลูกหลานก็ต้องฝึกเหมือนกั๋น ป้อแม่บอกว่าห้ามด่ากั๋นนะ มันจะเป๋นบาปนะ วันนี้เปิ้นห้าม ห้ามก็คือห้าม คนสมัยก่อนเนี่ย เปิ้นว่าบ่หื้อด่าก็ต้องบ่ด่า ศรัทธา เนาะ ก็บ่ด่ากั๋น บ่ว่ากั๋น ดูแลกั๋น อันนี้ก็คือสิ่งตี้เปิ้นผูกเป๋นปริศนาเอาไว้ เพื่อจะหื้อเฮาได้ถือปฏิบัติเป๋นประโยชน์แก่ต๋นตั๋ว วันเนา วันเน่า เน่าเนาะ วันเนา วันเนา เปิ้นมีสองอย่าง มีเนากับมีเน่านะ ศรัทธา วันเน่าอี้หรอ วันตี้เปิ้นจะขอข้าวต้มข้าวหนมกั๋นวันเนี้ย มาเตรียมห้างดาเครื่องกิ๋นครัวตาน เพราะวันตี้ 15 ก็ต้องไปเข้าวัดเข้าวาทำบุญตักบาตรเนี่ย ประเพณีตางเหนือของเฮาเกี่ยวกับสิ่งตี้เป๋นบุญเป๋นกุศลทั้งนั้น เถิงจะเป๋นก๋านรื่นเริงสนุกสนานกั๋น แต่เอาบุญเอากุศลเป๋นตี้ตั้ง บ่ได้เอาความสนุกสนานเป๋นตี้ตั้ง หดน้ำกั๋นก็เป๋นความเอื้ออาทรนะ คนตี้จะหดน้ำเปิ้นนี่จะต้องไปเซาะน้ำตี้ใสสะอาดมาหด บ่ใจ้เอาน้ำต้มมา เอาน้ำฮ้อนมา เอาน้ำโคลน น้ำสกปรกมาหดกั๋น บ่ใจ้ คนตี้ทำอย่างอั้นแสดงว่าเป๋นคนบ่มีวัฒนธรรม จิตใจ๋ต่ำ เปิ้นจะหดน้ำ เปิ้นตักน้ำตี้ใส ตักน้ำบ่อตี้เฮากิ๋นเนี่ย ศรัทธา มาหดมาสาด บางพ่องนี่ใจ๋ดี ศรัทธา ไปซื้อน้ำแข็งมาใส่แหม กั๋วคนตี้ถูกหดน้ำนั้นบ่เย็น หดแล้วนึกว่าจะได้กำปอน หดไปคนตี้โดนหดสะดุ้ง ตั๋วฮ้อนๆ อยู่ เอาน้ำเย็นมาหดเฮาสะดุ้ง โอ้ บ้า บ่ห้าตั้งนี่ล่ะ คนเฒ่า เออ เอาน้ำเย็นมาใส่แหม เอาน้ำสะอาดมาใส่ เอาน้ำอบน้ำหอมมาใส่ ฮดน้ำกั๋น เพื่อจะลดอุณหภูมินะศรัทธา โอ้ เดินตางขึ้นโต่ง ขึ้นโต่ง ผ่านโต่งผ่านแดดมา อากาศฮ้อน โอ้ ละอ่อนอยู่ต๋ามข้างตาง เอาน้ำฮด เอาน้ำสาด เปี๊ยะไปก็เย็นไปก็เดินไป ม่วนเนาะ สมัยก่อน แต่บ่าเดี่ยวนี้เขาบ่เดินนะศรัทธา เขาขับรถชิ่วกั๋น ละอ่อนก็ใค่ฮดน้ำเยียะอย่างใด ก็เอาน้ำสาดไปก่ะเนาะ น้ำสาดไป พอเอาน้ำสาดไปก็โขดหื้อละอ่อน ลงมาด่าละอ่อน ลงมาบุบมาตี๋ละอ่อน บางพ่องนี่บ่ชะลอรถ รถฉลับโขดหื้อละอ่อน เกียดหื้อละอ่อน นี่ ปรับใหม่กั๋นก็มีนะ สมัยนี้เนาะ แต่ละอ่อนถ้าเฮาบ่หื้อเขาฮด เฮาก็จอดเขา บอกเขาดีๆ ว่าขอเน่อ จะไปหั้น จะไปนี่ อู้เขาดีๆ ถ้าบิดรถหนีมันฮด เฮาก็ฉลับ เพราะตางมันมื่นเนาะ ไปโต้ษละอ่อน บางคนละอ่อนฮดน้ำอยู่ เอารถไปโจนไปเฉี่ยวไปหยังเขา ก็ได้ยินข่าวกู้ปี๋กู้ปี๋ คนบ่าเดี่ยวนี้ใจ๋ร้ายนะศรัทธา ประเพณีเปิ้นจัดดี ละอ่อนบ่าเดี่ยวก็เหมือนกั๋น ฮดน้ำเนี่ย บางคนก็เอาน้ำสกปรกมาฮดเปิ้น บางพ่อง โอ้ ฮดน้ำพ่มไปปุ๊บ รถตี้หน้ารถเป๋นฝ้าเป๋นหยัง ผ่อหยังบ่หัน ก็เกิดอุบัติเหตุ อันนี้ศรัทธาญาติโยม ทั้งๆ ตี้ประเพณีนี้ในสมัยก่อนเก่า แต่เฮาน้อยๆ นั้น เฮาก็ทำกั๋นม่วนจะต๋าย เปิ้นบ่ใจ้โกรธใจ้เคียดกั๋นอย่างอี้ มันเป๋นความเอื้ออาทรเอื้ออารีต่อกั๋นด้วยซ้ำไป แต่บ่าเดี่ยวนี้มันก๋ายเป๋นอะหยังไปก็บ่ฮู้ บางคนก็ลามกจกเปรต เอาแป้งไปปะเปิ้น ไปยุบหั้นยุบนี่เปิ้นนี่ เออ มันก็ไปเป๋นอะหยังไปมาไปเหีย ทั้งๆ ตี้แต่เดิมนี่ก็เป๋นเรื่องราวจัดดีเนาะ ฉะนั้นเฮาตังหลายควรจะบอกลูกบอกหลาน หื้ออนุรักษ์ฮักษาวัฒนธรรมประเพณีอันนี้ไว้ ฮดน้ำก็ขอหื้อเป๋นน้ำสะอาด ฮดเฉพาะคนตี้เปิ้นเล่นตวย เปิ้นใค่หื้อเฮาฮด คนตี้บ่หื้อเฮาฮดก็ป่อยเขาไป มันใค่ฮ้อนจ้างมันหยัง เฮาใค่ฮดหื้อมันเย็น มันใค่ฮ้อน มันเดียดหื้อเฮา เฮาบ่ต้องฮดมันนะ น้ำแปงจะต๋ายนะ ศรัทธา ก็เป๋นก๋านประเพณีตี้ดี ใก้มาแล้ว ใก้เถิงแล้ว อี่ป้ออี่แม่ตังหลายก็เตรียมแหนะ สัพพีติโยเนี่ย เขียนเอาก็ได้นะ หื้อลูกหลานเขียนหื้อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ อี้นะ ปั๋นปอนหื้อลูกหื้อหลาน เอวังโหนตุ อัจจะในวันนี้ก็เป๋นวันดีเนี่ย เฟิกเอาไว้ บางพ่องปั๋นปอนเหมือนม่วนกว่าตุ๊เจ้าก่อนเนาะ เต้าตุ๊ อันคนเฒ่าปั๋นปอนนี่ บ้านอาตมาแม่ยายเลียว แม่ยายแก้ว หมู่นี้ว่าโธ่ ปั๋นปอนนิดนะ แม่ย่าอาตมาก็จัดนิดนะ เดี๋ยวนี้เนี่ย ปั๋นปอนเนี่ย ปั๋นปอนนิด ปั๋นปอนม่วนนี่เป๋นตี้เล่าลือเหมือนกั๋นนะ ศรัทธา ลูกหลานเขาจะอู้กั๋นไป คนเฒ่าคนแก่ฝึกไว้เต๊อะ ปั๋นปอนนี่ จะได้ปี๋นึ่งเตื้อเดียวน่ะ ก็จ้างมันก่ะเนาะ มันได้นักนะ ปั๋นปอนหื้อลูกหื้อหลาน เอาละ ศรัทธาญาติโยม เวลาเต้าใด เวลา 16 นาฬิกา 43 นาที ตะกี้นี้โทรแห้งเนาะ โทรแห้งหมายความว่า อาตมาเปิดเทปเอาไว้ ศรัทธาโทรมา โอ้ อันอาตมาบ่ได้อยู่ในรายก๋าน อี่แม่ขอสุมาเต๊อะ อี้นะ เอา อันนี้โทรสดจริงๆ ละ ใผจะโทรมาอู้มาจ๋า แสดงความคิดเห็นหยังก็ว่ามา สำหรับอาตมาก็ขอบคุณสำหรับงานตี้ผ่านไปตวยเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย มาจ้วยก๋านจ้วยงานกั๋นนักหนาปะปานนะ เจริญปอนจากตี้ไหนตังใดจ๋า ฮับแล้ว ปากเลย อู้เลย โอ้ โทรมาบ่ปากบ่จ๋าอย่างใดจ๊ะ บ่ปากก็ปิดแล้วเนาะ โทรมาอย่างใดบ่ฮู้ ดับแช็บ บ่ปากบ่จ๋า เอา เจริญปอนแม่อุ๊ย กอบรีบโกย รีบถอ รีบพาย สลัดจะไว้ สายบัวจะเน่า นมัสการเจ้าท่านมหาเจ้า เจ้า โอ้ มาแล้ว รีบกอบรีบโกย เจ้าหลังการแม่สาว อำเภอแม่อายเจ้า โอ้ วันพูกนี่ อ๋อ แม่สาวแม่อายนี่เนาะ เจ้า แม่อายนี่เนี่ย อย่างปุ้นน่ะ เมืองฝางปุ้นน่ะ ตะคืนฝนตกก่อแม่ โอ้ ฝนตกจะนักเนาะ แม่สาวแม่อายนี่นะ ตะ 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 ไหลเลอะเลอะเลอะเหรอ เออ อึ่งอ่าง อึ่ง ไหล กบเอ๋ย อึ่งอ่างเอ๋ย ก็แน่นหนานี่ อยากออกเช้าอ่ะ เออ มาหน่อย ลมมาบ่นักปานใด โอ้ เจ้า เจ้า เมืองฝางลมนักนึ่ง หันไปไหมเนี่ย โอ้ แต่ว่าเจ้า ก๋ำลังใจ๋นะเจ้า ต้านมหาเจ้า สาธุบุญฮักษาเจ้าแม่ เจ้า นมัสการ สวัสดีปี๋ใหม่นะเจ้า สวัสดีปี๋ใหม่เหมือนกั๋น โอ้ โยมแม่ไลตังถิ่น บ้านนาบัวเมืองยาว อ้าว โทรมาได้ ใผบ่ฮู้ตะเกีย โทรมาก็บ่ปากบ่จ๋าสักกำอะ นี่ก่า แม่ไลนี่ก่า ใจ้ก่า เจริญปอน โทรเก้อสองเตื้อละ อ้าว โทรแล้ว ได้แล้ว ฮับแล้ว ไหว้สาเจ้า เจ้า เสียงยังอึ้ง ขนาดนั้น เสียงยังอึ้งอ่างกัดเมาเลยว่าเจ้า ไปวันนั้นน่ะ ม่วนขนาดนั้น ม่วนขนาดนั้น เข้าวันของข้า โอ้ เข้าวันของข้า ดู ยังใดอ่ะ มันยังใด อิ่ม โอ้ อิ่มบุญอี้ จุกา อิ่มบุญ นี่ยัง อิ่มใจ๋ อันนี้อิ่มบุญแต่หิวข้าวนะ วันนั้นบ่ได้กิ๋นข้าวตอนน่ะ แต่แน่นอนเนาะ อันนี้ก็คือคำว่า เออ เนี่ย ฮะ บอกได้เลย ผ่อน้ำได้ ผ่อได้เลยล่ะ ตุ้นลุ่นไปตุ้นลุ่นมานั่นนะ อุ้มลุ่มไปอุ้มลุ่มมา แม่ยังว่าหื้อเฮา โอ้ บอกได้นะ อันถ้าผมมาตั้งแต่วันเดียวกันน่ะ เฮาบอก เนาะ ตัดไป เอ็นดู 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 สงสาร เอ็นดูสงสาร ได้กิ๋นข้าว ได้กิ๋นข้าวตอนเช้า ปะ เปิ้นอากาศมันแลง พอจั่งเนี้ย จะได้มันหิววิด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  แล้วเปิ้นกลับหมด จ๋ำเป๋นลงไปกิ๋น กิ๋นก็บ่ได้กิ๋น กิ๋นได้มันยังได้ มันลมมันขึ้นเนาะ จะต้นจะเอ๊ะ อย่างก่อนน้อยๆ เนี่ย กิ๋นน้ำเอา โอ้ อันตี้ว่าของกิ๋นทุกวัน ผมไปวันนั้นดีกิ๋นอะไร นะ โอ้ ดีก่ะ ดีก่ะ หมู่ละอ่อนตุ๊พระเขาก็กิ๋นอันนั้นก่ะแม่ อ๋อ ดีกิ๋นของพระบอกว่าดีกิ๋น โอ้ แลงเก็บได้อยู่แล้ว คำพันธ์ครับ อันไปอย่างวันไหนคำพันธ์จ้า เมิน น้องโทรมาว่าแม่มาเลยนะ เออ เดี๋ยวก็มาฮับเรียบร้อยเนาะ เจ้า ไปนอนพักอยู่บ้าน อุ๊ย ติ๊บหลับได้ตื่น ดู ติ๊บเนี่ย โอ้ ก็เจอคนเขาก็หลงมันม่วนขนาดนั้น สาธุ อ่ะ ขอบคุณนะ จ้าแม่ สาธุ สาธุ น้องบอกเขาอีก น้องบอกเขาอีกอ่ะ ถ้ามีก๋านมีงานก็มีบอกกำเนิดจะมาส่งหาแพ่ อย่ามาไปโตเอง เออ ดี เจ้า เจ้า ดี สาธุเน่อแม่ สาธุ สาธุ สาธุเจ้า อ่ะ ศรัทธาญาติโยม พอดีวันนี้ไปอันวัดฝายหินตวยเนาะ ไปดูห้องน้ำ เขาใส่หลังคาหื้อละเนาะ ห้องน้ำสี่ห้อง ซึ่งต๋อนนี้ทำโครงสร้างหลังคาเรียบร้อยแล้ว ก็จะหื้อเขาติดตั้งสุขภัณฑ์ น่าจะเสร็จตันวันตี้ 20 เดือนเนี้ยเนาะ วันตี้ 20 นี้จะมีงานปอยหลวงตี้วัดฝายหิน ปี้น้องตางเจียงใหม่เนาะ วัดฝายหินมีปอยหลวงสรงน้ำครูบาเจ้าเนาะ ครูบาเจ้าสังฆราชองค์แรกของล้านนาของเฮา ท่านเจ้าคุณอภัยสารทะเนาะ วันตี้ 20 ตี้จะเถิงนี้ วันนี้ก็ไปอู้กั๋นเรื่องกิจกรรมต่างๆ ตี้จะทำกับท่านอาจ๋ารย์พระครูสมุห์ วิศวัตร วรกิจโจ ก็ฮับดูแลเรื่องดอกไม้ ฮับดูแลเรื่องอันเสียง เครื่องเสียง เครื่องเสียงจะไปใจ๊ในงานตวย แล้วก็ดูแลเรื่องก๋านฟ้อนรำ เอาน้องนุ่งสุ้งซองไปดูแล ไปอู้จ๋ากั๋น แล้วก็ได้อู้เถิงเรื่องสัง ก็ทราบว่าต๋อนนี้มีสิ่งตี้จะแบ่งปั๋นหื้อศรัทธาได้เป๋นเจ้าภาพร่วม ก็คือสังตี้จะถวายครูบาอาจ๋ารย์ ก็สังละ 1,000 บาท โอ้ อู้จ๋ากั๋นไปมาก็ปรากฏว่าต๋อนนี้มีเจ้าภาพสังตี้ฮ่ายฮอมเนาะ กับอาตมามาก็มีโยมน้องพนิตา นึ่งสัง 1,000 บาท อาตมาภาพก็นึ่งสัง 1,000 บาท ท่านอาจ๋ารย์ทวีศักดิ์ อโรโค 1,000 บาท พระอาจ๋ารย์พระจำเริญ ธรรมวโร 1,000 บาท ท่านอาจ๋ารย์ธนัชชา วรญาโณ วัดมงคล มงคลต้าล้อ นึ่งสัง 1,000 บาท พระประพันธ์ ประภัสสโร นึ่งสัง 1,000 บาท พระตะวัน ธรรมวโร นึ่งสัง 1,000 บาท พระครูใบฎีกาประเสริฐ ประสันโน พระธาตุดอยสุเทพ นึ่งสัง 1,000 บาท พระอาจ๋ารย์อภิญญา อภิปัสสันโน นึ่งสัง 1,000 บาท เออ ได้เก้าฉังแล้วศรัทธา ก็ตั้งแต่นี้ไปถ้าใผอยากกึ๊ดใจ๋ได้ ไล่ใจ๋ตาน อยากจะร่วมบุญงานของวัดฝายหินเนาะ วัดฝายหิน ท่านอาจารย์พระครูสมุห์ วิศวัตร วรกิจโจ ซึ่งจะมีปอยหลวง แล้วก็จะสมโภชเบิกเนตรพระเจ้าสามสี่องค์อะศรัทธา เป๋นงานใหญ่ เป๋นงานตี้สำคัญของวัดฝายหิน ท่านอาจารย์ว่าตั้งใจ๋จะจัดงานครั้งนี้ สำหรับตั๋วเก่าเนี่ย ตั้งใจ๋ว่า